ఎన్నో రోజులు నా కళ ఈరోజు నెరవేరింది. ఈరోజు ఎక్కడున్నామంటే శ్రీరంగనాథ స్వామి టెంపుల్ శ్రీరంగంలో ఉన్నాము. ఇక్కడ గుడి ఊర్లో ఉందా ఊరు గుళ్ళో ఉందా అర్థం కావటం లేదు. ఎటు చూసినా పెద్ద పెద్ద భారీ గోపురాలు కనిపిస్తున్నాయి. ఆ రోజుల్లో ఎంత అందంగా డిజైన్ చేసి కట్టారో చూస్తే అర్థమవుతుంది. అందుకే ఈ గుడిని భూలోక వైకుంఠం అని పిలుస్తారు. ఇంత పెద్ద గోపురాలు నేనైతే ఎప్పుడు ఎక్కడ చూడలేదు. తరువాత మేము స్వామివారి దర్శనం చేసుకొని తాయారు అమ్మవారి దర్శనం కూడా చేసుకున్నాము. కొంచెం ముందుకు రాగానే 1000 స్తంభాల మండపం, వెల్లై గోపురం దర్శనం చేసుకొని కొంచెం ముందుకు రాగా రామానుజుల వారి బాడీ అక్కడే భద్రపరిచారు. అవి కూడా చూసుకొని మేము మా రూమ్కి అయితే బయలుదేరాం.